캣줄을 통해 영양 공급을 받으며 어미의 뱃속에 자궁이 존재하는 특징을 가집니다. 이렇게 수정이 완료된 후 배아는 생명체로의 발생을 위해 나날 과정을 겪게 됩니다. 나날이란 수많은 작은 세포로 쪼개지는 일련의 세포 분열을 말하며 이때의 세포를 할부라 부릅니다. 일반적인 유사분열과는 달리 성장기가 없는 상태로 일어나며 할부는 분열하면서 계속 자라집니다. 이러한 나날 역시 다양한 형태로 나누어지며 어류의 경우 불완전 분열란의 방광란 속 원반경의 나날 형태를 띱니다. 이러한 나날이 형성되면 이후 포배가 형성되는데요. 포배는 수많은 세포로 구성되며 세포 각각에 미치는 나날 과정에서 정해집니다. 남배 형성 과정에서 4배역, 2배역, 4배역의 세 종류의 배역이 만들어지고 각각 다른 기관으로 분할하게 됩니다. 실제 촬영된 복발이 수정 후 발생 과정을 촬영한 것입니다. 이것은 수정 직후이고 1시간 이후 이 부분을 보시면 2세포기가 된 것을 알 수 있습니다. 2시간이면 8세포기, 3시간이면 32세포기까지 분열하다 6시간이 되면 포배기가 됩니다. 그렇게 12시간이 지나면 남배가 형성되는 과정에 접어들고 이렇게 다자란 배아는 부화를 합니다. 여기에 이것이 난항이고 부화된 후 며칠간은 이 난항을 통해 영양 공급을 받습니다. 간단하게 바닷속 수많은 물고기들의 태어나는 과정에 대해 살펴보았는데요. 우리가 아는 생식방법과 비슷하기도 하고 새롭게 알게 된 모습들도 많았을 겁니다. 재미있고 유익한 시간이 되셨나요? 저희 영상은 여기까지고요. 앞으로도 어류의 생식과 발생에 대한 많은 관심 부탁드립니다. 시청해주셔서 감사합니다. 우리들은 엄마의 뱃속에서 탯줄을 통해 영양 공급을 받으며 자라는 후 태어납니다. 그런데 물속에 사는 물고기들도 우리와 똑같은 방식으로 태어날까요? 넓은 바닷속 어류의 신기한 탄생 과정 지금 시작할게요. 바닷속에 새로운 생명들이 태어나기 위해서는 적자와 난자가 만나는 과정인 수정이 필요해요. 엄청난 수의 전자들이 난자를 향해 헤엄쳐가고 가장 활발한 정자는 난자에 도달하게 되죠. 나머지 정자들은 잘 숨게 됩니다. 정자는 난자 속의 핵으로 더 깊숙이 들어가 난자에 연합된 정자는 꼬리와 머리가 분리되고 더욱 친밀히 결합됩니다. 참고로 꼬리까지 모두 들어가는 힘이 적당합니다. 다음은 남태생과 태생입니다. 남태생과 태생의 공통점은 완전한 모순을 갖춘 치어가 동반된다는 점입니다. 하지만 남태생은 태반과 이착성과 분포, 나방의 영양 공급만 잘 태생의 경우에는 태반이 되지 않고 탯줄을 통해 영양 공급을 받으며 어미의 뱃속에 자궁이 존재하는 특징을 가집니다. 이렇게 수정이 완료된 후 배아는 생명체로의 발생을 위해 나날 과정을 겪게 됩니다. 나날이란 수많은 작은 세포로 쪼개지는 일련의 세포 분열을 말하며 이때의 세포를 할부라고 합니다. 일반적인 유사는 이 성장기가 없는 상태로 일어나며 할부는 분열하면서 계속 자라집니다. 이러한 나날 역시 다양한 형태로 나누어지며 어류의 경우 불완전 분열란의 이러한 나날이 형성되면 포배가 형성되고 포배는 수많은 세포로 구성되며 세포 각각에 미치는 나날 과정에서 정해집니다. 실제 촬영된 영상이 수정을 받은 과정을 촬영한 것입니다. 물고기를